베이비복스 출신의 감미연 씨가 솔로 앨범을 발표하고 홀로서기에 나섭니다. 감미연 씨는 오는 13일 오랜 공백을 깨고 솔로 데뷔 앨범을 발표하는데요. 솔로 앨범 재킷 촬영을 마친 감미연 씨, 수줍기만 하던 소녀의 이미지가 아닌 성숙한 여자로 변신을 합니다. 이번 솔로 데뷔곡은 임정희 씨의 사랑아 가지마, 별의 눈물샘 등을 작곡한 강시혁 씨가 맡았고요. 작사는 김종국 씨의 사랑스러워, 편지, 또 김범수 씨의 보고 싶다 등을 쓴 윤사라 씨가 참여했습니다. 이번에는 감미연 씨의 자작곡도 수록돼 있어 가수가 아닌 작곡가로서의 변신도 기대됩니다.